잠시도 눈을 뗄 수 없게 만드는 가수 던의 병양미가 화제입니다. 지난 20일 SBS 예능 프로그램 아니 근데 진짜에는 코미디언 이상준, 가수 던, 그리고 웹 예능 근황올림픽 진행자 영재현 씨가 출연하여 MC 탁재훈, 이상민, 이수지, 카이 씨와 함께 유쾌한 시간을 보냈습니다. 이날 스튜디오에는 가수 던 씨가 반려견 햇님이와 함께 등장했는데요. 이를 지켜본 MC 이수지 씨는 던 씨와 햇님이 두 분 다 어쩜 이렇게 기운이 없어 보이냐고 질문했습니다. 던 씨는 웃음으로 답하며 자신의 건강 상태를 솔직하게 털어놓았습니다. 그는 최근 감기에 걸렸는데 2달 가까이 기침이 멈추지 않았다고 말하며 그 과정에서 기침을 너무 심하게 하다가 갈비뼈에 금이 가는 줄 알았다고 밝혀 모두를 놀라게 했습니다. 이어 그래서 평소 컨디션이 좋지 않았다고 덧붙였습니다. 하지만 현재 상태에 대해서는 긍정적인 소식을 전했습니다. 던 씨는 감기도 점점 나아지고 있고 갈비뼈도 조금씩 회복 중이라며 안정을 되찾고 있다고 안심시켰습니다. 이에 MC 카이 씨는 그래도 최근 들어 가장 건강해 보이는 모습이다 라고 말했고, 던 씨는 원래 밖에 잘 나가지 않는데 오늘은 정말 오랜만에 외출한 것이라며 재치 있는 답변으로 스튜디오에 웃음을 더했습니다. 가수 던 씨는 현재 건강 회복에 집중하며 팬들에게 희망적인 메시지를 전달하고 있습니다.